আমি কয়দিন থাকি দেখিয়ার ফেসবুকো 65 বছরর বেটায় 18 বছরর ফুড়ি বিয়া করার কারণে ইগু জেলো গেছেগি। আব্দুল আহাদে অত বড় অন্যায় করলো, 30 লাখ, 35 লাখ ভিউ অইছে, সিলেট টু লন্ডন, সবে তুমার ইগুরে তুমার প্রতিবাদ জানাইছে, অ্যারেস্টর দাবি জানাইছে, তুমার পদত্যাগর দাবি জানাইছে। ইগু সম্বন্ধে কেউ দেখি চউখ দেইন না, বিষয়টা বুঝা যায় না। আর আমি বিগত দিনর লাইভো আমার কিছু তুমার মাতর মাঝে অনেক গালাগালি আইছে, এর লাগি আমার ফ্রেন্ড সার্কেল, আমার বন্ধু সবার কাছে আমার দুঃখিত। কেনে তুমার অন্যায় দেখার পরে সেন্টিমিটারটা বালা রইছে না, বুঝছইন না নি? আর বিগত দিনও তুমার, আর আমি ইজাত ফ্যামিলির ফুয়াও নায় যে গালাগালি করতাম, বুঝছইন না নি? আমি বালা ফ্যামিলির ফুয়া, আর বালা একটা থানাত আমার জন্ম অইছে। অখন বিষয়টা অইলো গিয়া, আমি আমার রাজনৈতিক নেতা অকলরে কইয়ার গোলাপগঞ্জর, আব্দুল আহাদ দালাল এত বড় একটা চিটার, হে কুন দলর অখনো কেউ কইতা পারইন না, না জামাতর, না বিএনপির, না আওয়ামী লীগর। হে বউত বড় চিটার। অখন হে তার কৌশল অবলম্বন করের, হিলে আর ফেটায়, হিলে আর ফাটায় এক মাত আছে, হিলে আর ফাটায় ঘষাঘষি আর মাঝখানো আব্দুল আহাদে চার হে বাঁচি যাইতো। ইখান অইলো গিয়া কথা, হিলে ফাটায় ঘষাঘষি আর মাঝখানো মরচর বিনাশি। তে আব্দুল আহাদ দালাল হে চার মাঝখানো তুমিতাইন তুমাতানর ঘষাঘষি করো, তুমাতানর গ্রুপিং মাইর করো, আর আমিও গেফো বারইয়া যাইগি। দালাল, তুমি বারইয়া যাইতায় পারতায় নায়, তুমার শেষ আমরা দেখিয়া লগ ছাড়মু, তুমার শেষ আমরা দেখিয়া লগ ছাড়মু, তুমি কই পর্যন্ত গিয়া পৌঁছো। তুমার দালালি করতে করতে কতখান গিয়া আগুয়াইছো, আমরা দেখিয়া লগ ছাড়মু। তুমার খবর ধরছি, তুমারে যত সময় পর্যন্ত গাতো হারানি অইছে না, জেলো হারানি অইছে না, অত সময় পর্যন্ত তুমার লগ ছাড়া অইতো নায়। তুমি মনত কররায়নি, অউ বাউতাবাজি করিয়া অতা অতা দেখাইয়া তুমি বাঁচি দিবায়? অসম্ভব, অসম্ভব। তুমি বাঁচার কুনু তুমার লাইন নাই। তুমার সম্বন্ধে বউত জাতর ডকুমেন্ট আইন আমরার গেছে আছে। তুমি কার গেছ থাকি 50,000 টেকা লইছো খুটা লাগাইবার লাগি, দিছো না খুটা লাগাইয়া, ইতাও আছে, একবারে কাগজ উগজ সুদ্ধা। তুমি কার কার গিয়া পাও ধরা, ইতাও আমরা খবর রাখি। তুমি মনত করো নি পাও ধরিয়া মাফ চাইয়া শেষ অইযিবো? তুমি যেলা লাইভো সিলেট টু লন্ডনরে তুমার অপমান করছো, তুমার জনগণর বিরুদ্ধে তুমি কাজ করছো, জনগণর সামনে আইয়া তুমি মাফ চাইতে অইবো। এর আগ পর্যন্ত তুমার ছাড় নাই। আমরার বাজারর মহলদার সাবেক মৃত, আল্লায় তান বেহেস্ত নসিব করউক, তুমার অউ টিকর বাড়ির কিতা নাম তান আছিল, তান একটা ডেকা আছিল বাজারো, তান লাল ডেকা এগু আছিল বাজারো, ইগিয়ে তুমার অউ তুমার আটতো আর বা এক কামড়ে বা এক কামড় মারতো আর যার যেতা পাইতো খাইলিতো। কেউ কুদাম মারলে চউখ লাল করি যাইতো। অউ তে হেও অলা সেম, ক্যামেরা এগু আতো লইয়া অবায় অবায় চক্কর দে, দেখে কাউরে তুমার চান্সও পাইলেউ ছবি এগু তুলিয়াউ কয়, "যুদিন বেড়াছেড়া করো, তাইলে দিলাইমু তুমার পেপারো, নইলে কিছু দিলাও।" অউ কিছু দিলাও, কিছু দিলাও, অখান অইলো গিয়া তার অভ্যাস। তুমি বউত বড় রাজাকার। আর আমার বউত ভাইয়াইন্তে কইছইন, তুমার ভাই আপনে গালাগালি করছইন। ও ভাই, তুমার কুনু কিচ্ছু হুনার পরে মুসলমানর রক্ত এমনে, কুনু কিচ্ছু দেখা, অন্যায় দেখার পরে মুসলমানর রক্ত তুমার এমনে গরম অইযায়। হে কত বড় অন্যায় করছে, আর আপনারা আমারে উঠিয়া কইরা ভাই, অউ গালাগালি না করিয়া তুমার সুন্দর করি বুঝাইলে অয়। সুন্দর করি অতা দেখার পরে আপনার রক্তয় কিতা করছে, বুঝছইন না নি? আপনে অখান আমারে না কইয়া তার প্রতিবাদর লাগি কমেন্ট করতা আছলা। আমি আমার সম্মানিত গোলাপগঞ্জর উপজেলার চেয়ারম্যান, আমরার শ্রদ্ধাভাজন মুরব্বী, তান দৃষ্টি আকর্ষণ করিয়ার আমাদের গোলাপগঞ্জ পৌরসভার আমাদের যে তুমার শ্রদ্ধাভাজন বড় ভাই তুমার রাবেল ভাইর দৃষ্টি আকর্ষণ করিয়ার। আমি নিউ ফ্রেন্ডস ক্লাবর সাবেক সাংগঠনিক সম্পাদক আছলাম, আমাদের প্রতিষ্ঠাতা মিসবা ভাইর দৃষ্টি আকর্ষণ করিয়ার। আপনারা ওই দালালর একটা ব্যবস্থা আপনারার মাধ্যমে আমরা দেখতাম চাইয়ার। আর যারা, যে বা যারা বউত জাগা থাকি তুমার কমেন্টর মাধ্যমে ধন্যবাদ জানাইছইন। আসলে আমি তুমার আপনাইন্তর কাছে আমি কৃতজ্ঞ। আমি আপনারাও আমার লাখান অলা প্রতিবাদ জানাউক্কা, ভবিষ্যতেও দেখবা তো এইরকম তুমার অন্যায় কেউ করতো পারতো নায়, বুঝছইন না নি? আপনাইন্তে অখন থাকি যুদি তুমার অন্যায় প্রতিবাদ করইন না, তে ভবিষ্যতর লাগি আমরা গোলাপগঞ্জর বউত ক্ষতি অইয়া দাঁড়াইবো। এই আব্দুল্লাহ খান নূর দালালর লাখান আরো বউত বউত দালাল অকল সৃষ্টি অইযিবা। এ কারণে তুমার দালালর গডফাদাররে যুদি অখন দমন করা যায়, জেলর ভিতরে হারাইয়া রাখা যায়, তইলে তুমার দেখা যাইবো ভবিষ্যতে আর কেউ এইরকম অন্যায় কাজ করতো নায়। আরো আমি কইয়ার ভাই, আমি কুনুদিন আমার সম্বন্ধে থানাত কুনু রিপোর্টও নাই। হে দালাল, হে দালালরে বউতে ডরাইয়া কইরা, বউতে আমার মোর লগর সবে কইরা রে, ও তুমার উপরে মামলা দিলাইবো। হে আমার উপরে কতটা মামলা দিবো? দেয় না। আমারে মামলা দেয় না। আমি জেলরে আমার ঘরর লাখান মনত করিয়ার। আমার মামলা আমার লাগি কুনু ব্যাপারও নায়। মামলা তার যতটা মনে কয় দেউক। হে নূর দালালে কতটা দৌড় তুমার মামলা দিবো? হে যে মাটিতে ফুটিয়া বারাইছে, অউ গোলাপগঞ্জর মাটিতে কি আমিও ফুটিয়া বারাইছি? তার দৌড় কতখান? তার দৌড় যতখান দৌড় আছে, আমারও দৌড় আছে। ইতা লাম্বা লাম্বা হাত পাও ইতা দেখায় না জানো, বুঝছইন না নি? তুই কানো যাইবে, তোমার কই পর্যন্ত গিয়া পৌঁছাইমু তোরে, তোর জুলুমর সীমা কতখান আমরা দেখিয়া লগ ছাড়মু। তুই তোমার পল্লী বিদ্যুতো কত জাতর অন্যায়, আর আমরা অউ যে পল্লী বিদ্যুৎ আমরার বউত জাতর জুলুম। তোমার মানুষ তোমার কারেন্টর বিল দেওয়াত গিয়ালে একটা কেস থাকি তোমার তারা টেকা লয়। এক কুন্টি যদি সদস্য অকলে কইন, "ভাই, একটু তো আমরারে আগে", উঠিয়া যে যার জাড়ি মারইন তারা, ইতা অউ আব্দুল আহাদ আহাদর পাওয়ারর, অউ দালালর পাওয়ারে ইতা করইন। লাইভর দিন আমি একটা বিষয় দেখছি, তোমার অউ ওখানোর ডিজিএম যে আছলে, এইন উঠিয়া কইরা, "আমি কেন চাকরিত নাই?" অউ আমরার সভাপতি সবতা জানইন, "তুই নি কেন চাকরিত নাই? অগুরে অখন গোলাপগঞ্জ পল্লী বিদ্যুৎ থাকি বাইর করি আপনারা দেউক্কা। হে বুলে ইখানোর কিচ্ছুত নাই।" হে কিচ্ছুত নাই কিতা? আমরা তো আহাদরে আমরার জনপ্রতিনিধি বানাইয়া ইখানো দিছি, আমরার পক্ষে কথা কইবার লাগি। হে গিয়া অখন পল্লী বিদ্যুতর পক্ষে কথা কয়, বুঝছইন না নি? হে কয় আমরার বিপক্ষে কথা কয়, আমরার বিপক্ষে হে কথা কয়, আমরার জনপ্রতিনিধির দরকার হে নাই। তারে ওই মুহূর্তে কউক্কা আমরার ইগুতা এই পদত্যাগ করিয়া হে বারইয়া যাইতো। হে বারইয়া যাইতো। আর আমি গোলাপগঞ্জর সকল আমাদের সিনিয়র অকলর দৃষ্টি আকর্ষণ করিয়ার, আপনারা আব্দুল আহাদ নূর দালালর দৃষ্টান্তমূলক শাস্তির ব্যবস্থা করউক্কা। সারা জীবন গোলাপগঞ্জর মানষে আপনাইন্তরে সম্মান করিয়া যার যাইবো, সম্মান করিয়া যার যাইবো। আপনারা আব্দুল আহাদ নূর দালালর একটা দৃষ্টান্তমূলক শাস্তির ব্যবস্থা করউক্কা। আর তোমার যে মামলা দেওয়া অইছে সিলেট টু লন্ডন, তোমার পেজর যারার লগে বাদ ব্যবহার করছে, যে মামলা দেওয়া অইছে, ই মামলার কুনু জিও অইছে না, অখনো তোমার এফআইআর অইছে না, বুঝছইন না নি? ইগু কেনে বা এফআইআর অর না, আমরা একটা তোমার থুড়া জানতাম চাইয়ার জনগণে, আমরা সুশীল সমাজ, আমরা যুব সমাজ, আমরার তোমার গোলাপগঞ্জর, আমরার গোলাপগঞ্জর সকল সিনিয়র অকলর দৃষ্টি আকর্ষণ করিয়ার, তোমার রাজনৈতিক লিডারদের দৃষ্টি আকর্ষণ করিয়ার, আপনারা অকটাতে একটু দৃষ্টি আর দয়ার নজরে আপনারা দেখবা। আল্লায় আপনাইন্তরে এর বদলা ইনশাআল্লাহ দিবো, ইনশাআল্লাহ দিবো। আর আমরা কেউ তোমার পক্ষেও মাতাত যাইয়ার না, আমরা তোমার কেউর তোমার কুন দলেও আমি মাতাত যাইয়ার না, বিশেষ করি আমার কথা কইয়ার, আমি আমার মন থাকি কইয়ার। আপনারা তোমার আব্দুল আহাদ নূর দালালর একটা দৃষ্টান্তমূলক, যেই রকম ভুল আর জীবনে হে গোলাপগঞ্জর মাটিত করে না, অলা একটা বিচারর ব্যবস্থা করউক্কা। আমরা গোলাপগঞ্জ থানার মানষে টোটাল বাংলাদেশো অনেক জাগাত নেতৃত্ব দিরা, বড় বড় তোমার পোস্টে আমাদের বাংলাদেশর মানুষ আছইন। আমরার সাবেক শিক্ষামন্ত্রী তোমার আমরার গোলাপগঞ্জর আছলা, যে শিক্ষার আলো পুরা বাংলাদেশো গিয়া ছড়তো, তোমার গিয়া পড়বো, অউ শিক্ষার মন্ত্রী আমরার গোলাপগঞ্জর, সবাই শিক্ষিত, সবে বুঝে। এ কারণে তোমার সবরে কইয়ার, আপনারা তোমার ওই গোলাপগঞ্জ তোমার চালাকি করিয়া আব্দুল আহাদ নূর মিয়া তুমি বাঁচতায় পারতায় নায়, তুমি আমরার সিনিয়র অকলর কাছে যাইরায়, ইতা আমরা দেখিয়ার।